แบบนี้อยู่ข้างบ้านหลายแฮง แต่กี้เฟิร์นมีแต่ฟันถิ่ม บ่คิดว่าสิกินได้ มื้อนี้ป้าอึ่งมาขอหน่อไม้ไปแกง เฟิร์นก็เลยว่าสิเก็บให้เบิดสวน เฟิร์นก็สิสับจ้ำๆ ยามนั้นก็ให้ป้าอึ่งไปแกะไปสับเอาใหม่ เฮ็ดเอาแต่ปลายหม่องอ่อนๆ มัน หน่อใหญ่ๆ ก็มีเด้ เฟิร์นก็สิตัดไปให้เบิดเลย ตอนที่เฟิร์นถ่ายคลิปอยู่ เฟิร์นก็บ่ฮู้เด้ว่าแขนเจ้าของดำ พอแต่มาพากย์เสียงนี่ล่ะ จั่งเห็นว่าแขนเจ้าของดำ ก่อนสิมาสับหน่อไม้ เฟิร์นก็ล้างกระทะล้างหม้อ สงสัยสิแปดมานำหม้อนำกระทะนี่ล่ะ เฟิร์นเคยปล่อยให้หน่อไผ่น้อยๆ นี่ใหญ่แล้ว ปรากฏว่ากอไผ่ฮกคัก อันนั้นแล้วสิใหญ่ปานใด เฟิร์นก็ฟ้าวมาฟันถิ่ม เพราะว่าถ้าใหญ่ไปแล้วนี่มันก็สิแข็ง มันก็สิฟันยาก กอไผ่อยู่นาก็ปลูกไว้ห้าหกกอ ปานนั้นก็กินบ่ทัน เฟิร์นก็สิบ่ปล่อยกอไผ่ให้มีหลายลำ เทิงดูแลยากเทิงฮก ยามมีหน่อใหญ่ขึ้นมา เฟิร์นก็สิปล่อยไว้แค่หน่อเดียว ตอนนี้เฟิร์นก็จ่งไว้แล้วหน่อหนึ่ง แต่ก็บ่ทันได้ตัดลำเฒ่าๆ ออกอยู่ เดี๋ยวว่างๆ ก่อนเฟิร์นจั่งสิมาตัดลง นี่ก็สิเป็นกอสุดท้ายแล้วที่เฟิร์นสิตัด ส่ำนี้ก็หลายแล้วเด้ กินผู้เดียวบ่เบิดดอก พอแต่ตัดแล้วป้าอึ่งก็สิมาเอา บ่ได้เอาไปส่งยาก มาเอาฮอดนา มาสับเอาตะไคร้ไปกินนำ อยู่นาตอนนี้เฟิร์นก็ปลูกไว้เกือบทุกแนวที่เจ้าของกิน ยามนั้นก็สิบ่ได้ไปซื้อเขา